네, 스미스의 스미스의 층간소음에 대한 대처 방안 및 처리 순서 절차에 대해서 오늘은 이야기를 좀 해보겠습니다. 앞전에는 그 층간소음으로 인한 그 노이즈 캔슬링 시스템이라든지 그 직접적으로 액티브형 그 한마디로 그 귀마개라든지 이어 플러그를 통해서 그 층간 소음을 좀 대처하는 방법을 말씀을 드렸는데, 오늘은 그럼에도 불구하고 윗집에 층간 소음이 너무 심해서 이제 거의 극에 치달았을 때 이제 어떻게 대응을 해야 될지 웬만한 곳은 알려주지 않기 때문에 이번 시간에는 층간소음에 대한 대처에 대해서 말씀을 드려보도록 하겠습니다. 먼저 관리사무소에 이제 민원을 신청을 해야 됩니다. 어떻게 신청을 해야 되냐? 이렇게 뭐 인터폰이라든지 이렇게 전화해가지고 경비 아저씨들한테 아유 윗집이 너무 뛰어서 너무 시끄럽습니다, 이렇게 하시면 안 됩니다. 정식으로 직방이라든지 앱들이 관리사무소에 그 관리 아파트 관리 앱이 있을 겁니다. 거기에 이제 분명 민원센터가 있을 거고요. 그 민원센터에 정식으로 접수를 해주셔야 됩니다. 아님 근데 우리 아파트에 그런 그 앱이라든지 프로그램이 없다 그러면 직접 관리사무소에 방문을 하셔서 관리사무소 소장님께 직접 접수 처리를 해주셔야 됩니다. 많은 분들이 자유 게시판에 앱 같은데 자유 게시판에 뭐 위층 너무 시끄럽다, 뭐 백몇 동 고층 피아노 소리 시끄럽다, 이렇게 좀 뭐랄까 게시판에 글 올리는 식으로 올리거나 아니면 이제 경비 아저씨들한테 이제 얘기를 약식으로 전화로 얘기를 하시는데, 그렇게 하면 절대 해결이 되지 않습니다. 그때뿐이고요. 이건 이력이 남아야 됩니다. 이력이 남아서 이제 직접적으로 이력 관리도 해야 되고 정식으로 접수를 해주셔야 관리사무소 소장님께서 처리를 해주십니다. 근데 왜 이렇게 그 관리사무소라든지 이런 다른 곳에서 알려주지 않냐? 귀찮아서 그렇습니다. 본인들이 할 게 많은데 그것까지 하려니까 불편하고 귀찮아서 안 알려줍니다. 그리고 방송만 오지게 합니다. 층간소음 조용히 하라고. 근데 씨알이도 안 맥히죠. 그래서 꼭 정식으로 관리사무소 소장님이나 민원센터 관리사무소 민원센터에 접수를 해주셔야 되겠습니다. 그랬는데도 불구하고 해결이 안 된다. 뭐 이거는 아파트마다 좀 다르겠지만 그 아파트에는 이제 층간소음 관리위원회가 구성되어 있습니다. 아파트 관리 규약이라든지 이런 데 보시면은 그 층간소음 관리위원회의 구성에 대해서 이제 동대표와 관리사무소장으로 구성된 층간소음 관리위원회가 권고 조치를 할 수 있도록 아파트 규약 이런 데에 기재가 되어 있습니다. 근데 요런 거 우리나라 특성상 이런 게 좀 가라로 돼 있을 확률이 높습니다. 실제로 존재를 그 규약이 있음에도 불구하고 어떻게 되는지도 모르고 있고 그런 분들도 많이 있습니다. 그래서 보통은 관리사무소 민원에 정식으로 접수만 돼도 이게 관리가 됩니다. 근데 이제 빌런들이 있죠. 빌런들이 있기 때문에 이제 빌런들을 대항하기 위한 절차가 이제 2단계에서부터 진행이 됩니다. 이제 층간소음관리위원회가 이제 발족이 되는데, 이거를 이제 써놓기만 하고 이제 하실 줄 모르시는 분들이 많은데 요거를 해달라고 정식으로 요청을 하셔야 됩니다. 그래서 이제 관리사무소장님과 그 동대표로 구성된 층간소음위원회가 직접적으로 그 해당 그 민원 세대의 그 위층이죠. 층간소음 발생 세대에 그 방문을 해서 뭐 조사도 하고 그리고 매트를 깔도록 권고를 할 수 있습니다. 이런 관리에도 불구하고 이제 빌런들은 또 신경도 안 쓰고
한 20% 정도, 80%는 보통 1단계에서 뭐 대부분 해결이 됩니다. 근데 2단계에서도 해결이 안 되고, 이제 어떤 경우에는 그 아파트 그 관리사무소랑, 그리고 그 아파트 관리사무소랑 층간소음 동 대표들이 이런 거에 좀 미온적인 경우가 있습니다. 그러니까 제대로 대응을 안 해주는 거죠. 그런 경우에는 이제 우리 층간소음 이웃사회센터라는 환경부 산하 기관이 있습니다. 이 기관에 접수를 해서 이제 관리사무소라든지 층간소음관리위원회가 제대로 진행을 할 수 있도록 먼저 이제 층간소음 이웃사회센터가 이제 중간에서 진행을 해줍니다. 근데 이제 요 경우에 이제 층간소음 이웃사회센터에서는 접수를 하면 이제 그 층간소음 저감 물품이라든지 그런 안내 책자와 그 슬리퍼 같은 거를 이제 같이 선물로 보내줍니다. 이랬는데도 불구하고 이제 그 진행이 안 되는 경우에는 이제 층간소음 이웃사회센터에서 직접 방문을 해서 해당 층간소음 그 발생 세대와 다시 한번 협의를 진행하게 됩니다. 근데 이제 빌런들이 또 있죠. 이 단계까지 갔음에도 불구하고 그 대응이 안 되는 빌런들 있습니다. 층간소음 빌런들. 그렇다고 해서 절대로 뭐 복수라든지 보복이라든지 윗세대에다 직접적인 이야기를 해서는 안 됩니다. 어떤 경우에는 뭐 관리사무소에서 윗집하고 얘기해봤냐 뭐 이런 얘기도 있는데, 절대 그런 걸 모르시는 분들하고는 그 말을 섞지 마시고 최대한 그 문서적으로 진행이 될 수 있도록 해주시면 되겠습니다. 이 3단계에도 불구하고 해결이 안 되는 빌런들이 있습니다. 이런 경우에는 어쩔 수 없습니다. 이제 국가기관에 이제 정식으로 접수를 해서 분쟁 조정을 신청해 주시면 되겠습니다. 여기 보시면 환경부하고 국토교통부에 이 분쟁에 따른 조정을 진행을 해주는 센터가 있기 때문에 요곳에 연락을 하셔서 진행을 하시면 되고요. 보통은 이제 3단계와 4단계에서 이제 그 층간소음을 발생하는 그 민원 그 대상자, 그러니까 빌런이죠. 빌런들에 대해서 이제 정식으로 소음 측정이 들어가게 됩니다. 이 소음 측정이 그 공동주택관리법이랑 환경분쟁조정법에 의거해서 이제 그 소송을 걸 수 있는 가장 좋은 증거죠. 내용 증명이 들어가는 그 증거를 만들어주게 됩니다. 그래서 이제 층간소음 빌런이 그럼에도 불구하고 계속 발생을 시킨다. 그러면 이제 법적 조치를 진행하시면 되겠습니다. 요 3단계와 층간소음 이웃사회센터와 국가기관에서 측정해준 층간소음 측정 자료하고 이제 이런 단계를 계속 지나왔죠. 관리사무소 민원도 했고, 층간소음위원회 권고도 했고, 이웃사회센터도 접수했고, 그리고 국가기관에 접수해서 그 분쟁을 조정을 했음에도 불구하고 안 되었기 때문에 이제 층간소음 그 과거 이력을 가지고 이제 내용 증명을 통해서 이제 손해배상을 청구를 하시면 되겠습니다. 이때부터는 이제 법적으로 이제 처리가 진행이 되는 거라서 이런 자세한 내용은 이제 그 변호사나 이런 그 소송을 거는 그 분들하고 같이 상담을 해서 진행을 하시면 되겠습니다. 미리 말씀드리지만 1단계에서 거의 80%는 해결이 됩니다. 그런데 꼭 20%의 아주 그 끈질긴 빌런들을 통해서 이 빌런들이 버티고 계속 소음을 일으키는 경우에는 거의 3, 4단계에서는 거의 마무리가 될 거고요. 3, 4단계에서도 안 되는 경우에 한 극소수죠. 극소수는 이제 법적 조치로 이제 손해배상을 통해서 보상을 받으시면 되겠습니다. 이상 스미스의 층간소음 대처 방법이었습니다.